캠핑의 계절, 분위기를 더해줄 완벽한 장작을 찾고 계신가요? 국내산 참나무 100%로 만든 조선 땔감은 3중 방습 포장에 100도 이상 고온 살균 건조까지 거쳐 곰팡이와 세균 걱정 없이 안심하고 사용할 수 있어요. 함유율 10% 이하로 30초 만에 불이 활활 붙어 캠핑의 즐거움을 더해준답니다. 불멍, 화목난로, 화로대 어디에나 완벽한 조선 땔감으로 잊지 못할 캠핑 추억을 만들어 보세요. 실제로 많은 분들이 만족하셨는데요. 크기도 적당하고 불이 잘 붙어 만족스럽다. 포장 상태도 좋고 냄새나 연기도 심하지 않아 좋다. 캠핑 가서 따뜻하게 불 보면서 힐링하기 딱 좋았다. 는 후기가 많았답니다. 또 다른 분은 설명대로 30초 만에 불이 정말 잘 붙더라. 불꽃도 활활 잘 피어오르고 오래 타서 중간에 장작을 계속 넣을 필요가 없어 편했다며 10kg 용량도 적당했다고 하네요. 명품 장작의 차이를 직접 느껴보세요.